이걸 나만 모르고 있었네. 2024년형 틴도우 물걸레 로봇 청소기가 있다고 해서 바로 가져와 봤음. 디자인은 깔끔한 화이트로 어디에 둬도 잘 어울려. 흡입력은 4500PA로 정말 강력해서 머리카락과 미세먼지까지 쏙쏙 빼줘. 물걸레 기능도 있어서 바닥이 뽀득뽀득해지는 기분. 진짜 좋음. 리모컨으로 간단히 조작할 수 있어서 나 같은 초보자에게 딱이야. 소음이 조금 있다는 건 감안해야겠지만 청소 후 깔끔한 집을 보니 만족스럽네. 가성비 좋은 로봇 청소기로 추천하고 싶어. 너무 좋아서 마음에 드니깐 별 5개.